އައްޑޫ ސިޓީގަ ހިނގާދިޔަ މައްސަލައާ ގުޅިގެން މިހާރު ދަރިވަރު ވަނީ ސަސްޕެންޑް ކުރެވިފަ ކަމަށް އަޅުގަނޑަށް މިއަދު ހަބަރަކުން ފެނުނީ. ދެން ދެތިން ދުވަހެއް ވެއްޖެ މި ވާހަކަ ދައްކަން ހިތަށް އަރާ ހުންނަތާ. އެކަމަކުވެސް ހިތަށް އެރީ އަސްލު ދެކޮޅު ބަލާލާފަ. އެންމެ އަޅުގަނޑަކީ އަސްލު ސްކޫލް ޓީޗާއެއް ނޫން، އަޅުގަނޑަކީ އޮންލައިން ޓީޗަރެއް. އޮންލައިންކޮށް ކިޔަވަދޭ ޓީޗަރެއް. އަޅުގަނޑު މިހާރު މިދަނީ ޓީޗިން ކޯސް ހަދަމުން. ދެން އާއްމުކޮށް އަޅުގަނޑަށް އަންނަ ސުވާލަކީ ކޮންއިރަކުން ހެއްޔޭ ސްކޫލަށް ޖޮއިން ކުރާނީ؟ އަޅުގަނޑުގެ ވިސްނުމަކު ނެތް ސްކޫލަށް ޖޮއިން ކުރާކަށް. އެއީ އަޅުގަނޑުގެ ދެ ކުދިން ތިބެފަ އެ ކުރަންޖެހޭ މަސައްކަތުގެ ބުރަކަމުން. އަދި އޭގެ އިތުރުން މި ފެނުނު މަންޒަރު މިކަހަލަ އެތައް ކަމެއް އަސްލު ސްކޫލުގަ ހިނގާނެ. އެކި ސްކޫލްތަކުގަ، ވަކި ސްކޫލަކު ނޫން، ހަމަ ހިނގާފަ އެބަހުރި. 2015 އިންސުރެ ވެސް ކުދިންނާ އެކި ގޮތްގޮތުން އިންޓަރެކްޓް ވޭ އަޅުގަނޑާ. އަޅުގަނޑު ޓިއުޝަން ވެސް ދިނީ. ކުރީގަ ޕްރީ ސްކޫލް ޓީޗަރަކަށް ވެސް އުޅުނިން. އޭރު އަޅުގަނޑު ކިޔަވަދިން ކުދިންނާ ވެސް އަޅުގަނޑަށް ޓީޕީ ތެރެއިން ބައްދަލުވޭ. ވަރަށް ގިނަ ތަފާތުތަކެއް ފާހަގަކުރެވުނު. އަސްލު ހަގީގަތުގަ މި އިންސިޑެންޓާ އެއްކޮށް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑަށް ހީވަނީ އެޑިއުކޭޝަންއަށް ވެސް ފާހަގަވާނެހެން. ކުދިންނަށް މިދޭ އަދަބު އަޅުގަނޑުމެން ކުޑަކޮށް، ލައިކް، އެއްވެސް އަނެއްހެން އަދަބެއް ނުވެ ދެވޭ ކުދިން އެކަމާ ދެރަވާ ކަހަލަ. އަޅުގަނޑަށް ފާހަގަވާ ގޮތުގަ. ދެން އަޅުގަނޑަށް މި ފެންނަނީ 30 ކުދިން ތިބޭ ކްލާސްރޫމެއްގަ އެ ލިބޭ 35 މިނެޓު ތެރޭގަ ޓީޗަރުން އެ އުޅޭ ބުރަ ހާލު. އަދި މިހާރުގެ ކަރިކިއުލަމް އިންނަ ގޮތުން ވަރަށް ބައިވަރު އައުޓްކަމްސްތަކެއް ޓީޗާސް ޗެކްއައުޓް ކުރަންޖެހޭ. ފައުންޑޭޝަން ސްޓޭޖަށް ބަލާލިޔަސް، ކީ ސްޓޭޖް 1، 2 އަށް ބަލާލިޔަސް، ވަރަށް ބައިވަރު އެއްޗިތަކެއް ޗެކްއައުޓް ކުރަންޖެހޭއިރު، 30 ކުދިން ތިބޭ ކްލާސްރޫމެއްގަ 35 މިނެޓު ތެރޭ ޓީޗަރަށް އަސްލު ނުވެ ބެލޭނެ ހުރިހާ އެއްޗެއް. އެކަމު އެކަން ވެސް ކުރަންޖެހޭ އެބަ. އެ ހުރިހާ އައުޓްކަމްސްތަކެއް ހާސިލްވޭތޯ ބަލަމުން، ކިޔަވާ ދެމުން، ކުދިންގެ ޑިސިޕްލިން ބަލަމުން، އަދި އޭގެ އިތުރުން އެހެން ކަންތައް ކުރަމުން ޓީޗަރުން މިއުޅެނީ ހޭބޯ ނާރާ. އަސްލު ހަގީގަތުގަ. ދެން ދަރިވަރުންގެ ތެރޭގަ ވެސް ހުރިހާ ކުދިން އަޅުގަނޑުމެންނެއް ގޯހެއް ނުކުރޭ. ދެން ޓީޗަރުން ތެރޭގަ ވެސް ތިބޭނެ ހަމަ ކަމާ އެކަށީގެން ނުވާ މީހުން. ތެދުތެދަށް ބުނަންޏާ އެބަ ތިބި. ދެން އަޅުގަނޑުމެން އަސްލު ސިސްޓަމެއް ގާއިމް ކުރަންވީ ކަންނޭނގެ ޓީޗަރުންނަށް ވެސް ވަކި ބާރުތަކެއް ލިބިދޭ. ގަވާއިދާ ހިލާފުވާ ޓީޗަރުންނަށް ވެސް ހަމަ އެ އެޕްރޮޕްރިއޭޓް އެކްޝަން ނެގޭ. ބައެއް ހާލަތްތައް އެބަ ދިމާވޭ ހަމަ އިޝޫސް އައިސްގެން އޭގެ އެކްޝަން ވާހަކައަކީ ވަގުތުން ނުނެގިގެން ވަރަށް ބޮޑެތި މައްސަލަތަކަށް ބަދަލުވާ. ދެން އަޅުގަނޑަށް ބޮޑަށް މިވަގުތު އެނގޭނީ އެޒް އަ ޓީޗާ، ޓީޗަރުންނަށް ވާ އުނދަގޫ މިނޫން އުނދަގޫތައް ވެސް ހުންނާނެ. މިހާރު އަޅުގަނޑުމެން ކުދިންނަށް އިލްމަށްވުރެ ބޮޑަށް ހިލްމު، އަޚްލާގު ވެއްޖެ ކަންނޭނގެ ކުދިންނަށް އަންގާދޭން. އަޅުގަނޑުމެން ކިޔެވިއިރުގަ މިހުރިހާ ކީ ކޮމްޕީޓެންސީއެއް ނޯވޭ. އެކަމަކު އަޚްލާގު، މީހުންނަށް އިޙްތިރާމް ކުރުން، ކެއާ ކުރުން، އަޅާލުން، މިބައި އަޅުގަނޑުމެންގެ ވަރަށް ރަނގަޅު. މިހާރު ކަރިކިއުލަމްގަ އެބަ ހުރޭ ހަމަ މި ސެކްޝަންތައް ވެސް ވަކިން. އެކަމަކު މިހާރުގެ ކުދިން އަޅުގަނޑުމެންގެ ޖެނެރޭޝަންއާ ބަލާއިރު ވަރަށް ތަފާތު. މިސާލަކަށް އަޅުގަނޑުގެ ކުއްޖެއް ކަމެއް ކޮށްގެން ޓީޗަރަކު އައިއްސިއްޔާ އަޅުގަނޑު ނުބުނާނެ ނުކުރާނެކޭ. އަޅުގަނޑު އެކަން ބަލާނެ ފުރަތަމަ. އާދޭ އިޝޫސް، އަޅުގަނޑުވެސް ދެ ކުދިން އެބަ ތިބޭ. އެއްކުއްޖަކީ އޭޑީއެޗްޑީ ހުންނަ ކުއްޖެއް. އެކުއްޖާގެ އިޝޫސް ހަމަ އާދޭ. އަޅުގަނޑު ދުވަހަކުވެސް ނުބުނަން ނުކުރާނެކޭ. އަޅުގަނޑު އެކްސެޕްޓް ކުރާނަން، ގެއަށް ގޮސް އެކަމާ ވާހަކަ ދައްކާނަން. އެކަމަކު ބައެއް ބެލެނިވެރިން ހަމަ ޓީޗަރާ ދިމާލަށް ކުއްޖާ ހުއްޓަ ނުކުރާނެޔޭ، އެކަހަލަ ކަންތައްތައް ވެސް އެބަ އާދޭ. ދެން މީގެ އެބަ އިނދޭ ދެކޮޅު ވެސް. އަޅުގަނޑުމެން އެންމެން އެކައްޗެއް ކިޔައިގެން ނޫނީ އެޑިއުކޭޝަން ސިސްޓަމެއް ރަނގަޅެއް ނުކުރެވޭނެ. ކުދިންގެ އަޚްލާގު މި އަންނަނީ ހަމައެކަނި ގޭތެރެއަކުންނެއް ނޫން. ކުދިން އުޅޭ ކޮމިއުނިޓީ ތެރޭ ވެސް އަންނާނެ، ސްކޫލް ތެރޭ ވެސް އަންނާނެ. ކޮމިއުނިޓީއާ ކުއްޖާ އުޅޭ ގޭގެ މާހައުލާ ސްކޫލާ މި ހުރިހާ ތަނެއް އެކައްޗެއް ކިޔައިގެން މެނުވީ ރަނގަޅު ކުދިބައެއް އަޅުގަނޑުމެންނަކަށް ތައްޔާރެއް ނުކުރެވޭނެ. އެންމެ އެކައްޗެއް ކިޔައިގެން ޓީޗަރުންނަށް ވެސް އަދި ދަރިވަރުންނަށް ވެސް ފަސޭހަވާނެ ކަހަލަ ސިސްޓަމެއް ގާއިމްކޮށްގެން ނޫނީ މިކަހަލަ ކަންތައްތަކެއް ރަނގަޅެއް ނުކުރެވޭނެ. އައްޑޫ މައްސަލާގަ މިހާރު ދަރިވަރު ވެސް ޓީޗަރު ވެސް ވަނީ ސަސްޕެންޑް ކުރެވިފަ. އަޅުގަނޑު މި އިންތިޒާރު ކުރަނީ އަސްލު މިކަމުގަ ޓީޗަރަށް ކިހިނެއްބާއޭ ހަދާނީ. ޓީޗަރު ކުށްވެރި ވަންޏާ ރިޕޯޓް ވެސް ކޮށްލަފާނެ. އަޅުގަނޑަށް ފާހަގަވި އެ ވީޑިއޯތަކުންނާ ދައްކާ ވާހަކަތަކުން ބޮޑަށް އެނގުން އެއްޗަކީ އެ ޓީޗަރު ކްލާސްރޫމުން ވެސް ނިކުތަ ނުދީ ހިފަހައްޓައިގެން ޓީޗަރަށް މައްލަވަ ކުރީމަ އޭގެ ބަދަލުގަ ރިއެކްޝަންއެއް ގޮތުގަ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ބުނާކަށް އަޅުގަނޑު މީ ޓީޗަރަކީ އަޅުގަނޑު މިހެންނޭ ކަންތައް ކުރާނެ. އަޅުގަނޑު އެ ޕޮޒިޝަންއަށް ދިޔާމަ އަޅުގަނޑަށް އެނގޭނީ އަޅުގަނޑު ކަންތައް ކުރާނެ ގޮތް. އެކަކަށް ވެސް ނުބުނެވޭނެ ތިމަންނަ މިހެންނެކޭ ހަދާނީ. އެ މީހަކު އެ ސިޗުއޭޝަނެއްގަ ހުރީމަ އެ މީހަކަށް އެނގޭނީ އެ މީހަކަށް ކުރާ އަސަރެއް. ދެން ބަލަމާ ވާގޮތެއް ދޯ.